ยมจ้าสมลมอ่อนกายกระทบบังกลมประกาศนะแปรบาสสำนักแปรบรมนิตโนรดอมเซฮะมณีแปรมหักสัตว์ในแปรริจินาจักรกัมพูชีนังสำนักแปรมหักสตรีแปรวรริมิดาจิตขมายขนงสไรพีบเซกได้ทลายโนนังสุเพียมังกุลจิตตีกรบสกระดอกปงปูบอมพอดยมจ้าเนียงขยมส้มกระทบบังกลมนังส้มกรบจุบีบสัวตรวจเจ้าสิกจุนแตงขนงนังกล้าบเตจิตตีกรบนังจิตตีเมตรัยลมดับต่อตอนนี้ขยมจ้าส้มลมอ่อนกายกระทบบังกลมสตัดยิงโต๊ดนังตุสนาปอดมินประริสกรรมพิบรบบประกาศนาแปรมหักซับในแปรติจินจักรกัมพูชีได้มีนเจียบันตอบันตอบโดยต่อเตยព្រះករុណាជាអង្គម្ចាស់ជីវិតលើត្បូងព្រះបាទសម្តេចព្រះបរមនាថព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គបានសព្វព្រះរាជហឫទ័យព្រះបរមរាជានុញ្ញាតជូនសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនប្រធានក្រុមឧត្តមប្រឹក្សាផ្ទាល់ព្រះមហាក្សត្រអញ្ជើញចូលក្រាបថ្វាយបង្គំគាល់នៅព្រះមហាប្រាសាទខេមរិនក្នុងព្រះបរមរាជវាំងវេលាម៉ោង10ព្រឹកថ្ងៃទី7ខែកុម្ភៈឆ្នាំ2024សម្តេចជវិវង្គងសំអល់ឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងព្រះបរមរាជវាំងបានអញ្ជើញចូលរួមដង្ហែថ្វាយព្រះរាជសវនាការដ៏វិសេសវិសាលនេះផងដែរក្នុងឱកាសដ៏ល្អប្រពៃនោះសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនប្រធានក្រុមឧត្តមប្រឹក្សាផ្ទាល់ព្រះមហាក្សត្របានថ្វាយកន្ត្រកផ្កាដ៏ស្រស់ល្អជានិមិត្តរូបបង្ហាញអំពីការគោរពដ៏ខ្ពង់ខ្ពស់និងការចម្រើននូវសិរីសួស្តីជ័យមង្គលព្រះបរមសុខព្រះជន្មពុសាយឺនយូរថ្វាយព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនបានក្រាបបង្គំទូលថ្វាយអំពីសេចក្តីគោរពនឹករលឹកដ៏ខ្ពង់ខ្ពស់ទូលសាកសួរអំពីព្រះរាជសុខភាពរបស់ព្រះករុណាជាអង្គម្ចាស់ជីវិតលើត្បូងនិងសម្តេចព្រះមហាក្សត្រីព្រះវររាជមាតាជាតិខ្មែរជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតនិងសូមថ្លែងអំណរព្រះរាជគុណដ៏ជ្រាលជ្រៅថ្វាយព្រះករុណាជាអង្គម្ចាស់ជីវិតលើត្បូងជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតព្រះអង្គសពព្រះរាជហឫទ័យប្រោសព្រះរាជទានសម្តេចដេជោបានចូលក្រាបថ្វាយបង្គំគាល់នាឱកាសដ៏ថ្លៃថ្លានេះព្រមជាមួយនេះសម្តេចដេជោហ៊ុនសែនបានទូលថ្វាយអំពីសេចក្តីខិតខំប្រឹងប្រែងរបស់រាជរដ្ឋាភិបាលកម្ពុជាក្នុងរយៈពេលកន្លងមកដែលបានពង្រីកវិស័យហេដ្ឋារចនាសម្ព័ន្ធសង្គមជាតិដូចជាការកសាងផ្លូវល្បឿនលឿនអាកាសយានដ្ឋានការខិតខំពង្រឹងសេដ្ឋកិច្ចជាតិឲ្យកាន់តែទទួលបាននូវកំណើនខ្ពស់បន្ថែមទៀតសម្តេចដេជោបានទូលថ្វាយអំពីកិច្ចសហប្រតិបត្តិការដ៏ល្អប្រសើររវាងព្រះរាជាណាចក្រកម្ពុជាជាមួយបណ្ដាប្រទេសជិតខាងនៅក្នុងពិភពលោកលើវិស័យសំខាន់ៗដើម្បីនាំមកនូវការអភិវឌ្ឍកាន់តែសម្បើមខ្លាំងក្លាថែមទៀតនៅក្នុងសង្គមជាតិយើងសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនប្រធានក្រុមឧត្តមប្រឹក្សាផ្ទាល់ព្រះមហាក្សត្របានទូលថ្វាយអំពីការសូមយាងព្រះករុណាជាអម្ចាស់ជីវិតលើត្បូងព្រះមហាក្សត្រនៃព្រះរាជាណាចក្រកម្ពុជាចូលរួមជាព្រះរាជាធិបតីដ៏ខ្ពង់ខ្ពស់បំផុតក្នុងព្រះរាជពិធីបើកសម័យប្រជុំដំបូងនៃព្រឹទ្ធសភានាទីកាលទី5ដែលនឹងប្រារព្ធធ្វើឡើងក្នុងពេលដ៏ឆាប់ៗខាងមុខនេះក្នុងឱកាសដ៏វិសេសវិសាលនេះសម្តេចអគ្គមហាសេនាបតីតេជោហ៊ុនសែនបានថ្វាយព្រះសព្ទសាធុការពរដ៏បវរមហាប្រសើរថ្វាយព្រះករុណាជាអង្គម្ចាស់ជីវិតលើត្បូងជាទីសក្ការៈដ៏ខ្ពង់ខ្ពស់បំផុតសូមព្រះអង្គបានប្រកបតែនឹងសិរីសួស្តីជ័យមង្គលព្រះបរមសុខគ្រប់ប្រការព្រះរាជសុខមាលភាពដ៏ល្អបរិបូរណ៍និងមានព្រះជន្មយឺនយូរជាង100ប្រវស្សាដើម្បីគង់ប្រថាប់នៅជាម្លប់ដ៏ត្រជាក់ត្រជុំចម្រុងចម្រើនដល់ជនរួមជាតិជាបងប្អូនកូនចៅរបស់ព្រះអង្គជាដរាបតរៀងទៅ
มียนประดิจองกาสำนักสำนักขนมเป็นนุประกาศรณชีอังมาจากชีวิตเลยตบงประมุฮักซัดในประฮริจีนจากกัมพูชีจิตติสการะดอกปงปุบบมพอดบ้านสวากุมอย่างแร่แต่เกาะกระดอยหนึ่งทลายอมนกุลจูนสำหรับอาเกะโมฮาเซนาปะเดย์โจได้บันเอ็นเชิญโจลกราบถวายบงกุมกอลนังตูทวายอัมปีกัจกาสำคัญสำคัญขนมออกกาโดวิเซวิซานีประกาศรณชีอังมาจากชีวิตเลยตบงมีนประดิฮาริเตย์รมเพิบไกรเลงสมทลายอมนกุลดอยสิกะไดกอดซอซาดอสมอสแมทอ๋อปิดดวงประดิษฐ์หารุตัยจูนสำนักอาเกะโมฮาเซนาปะได้ในโจหุนเซนได้กันลองมกสำนักจีอาเกะแม่กุติดอชเนมระบริกรถทับปีบากอมปุชีจีเนสไนฮาชิดดอกปุ่งปูบานขัดคำปรังปรายแต่งไงแต่งยุบได้เหมือนคลายเหนื่อยฮอตขนมกาดักนมกาปีนังก่อสร้างมิตรภูมิกอมปุชีบานถัดขนมเสกได้ซอกสำเตพิบกาไอกระพิบชิดนังเมียนการิจมารันชื่นเลื่อนเลือกรบปีไซชีบันตอบันตอประกาศรณชีอังมาจากชีวิตหลุดบงชีตีสักระดอกปงขบุบบมพอดมีนประดิจังกาเก่าซอซาชีคลังไทม์ติดจูนสำหรับอาเกะโมฮาเซนาปะได้ในโจฮุนเซนได้บานยกชัดตกดักขบัวจมปัวซกตกระบบประจีริยึงหนึ่งบานคัดคำปรังไพร์เลือการสถาปนาเสมติพัลขนมวิไซเฮทารัชนาสัมปอนสังกมจีดการจมรุนอ้อยวิไซเศรษฐกิจจีดการใต้ตัวตัวบานเนื้อกำนันขบัวดำใบนอมมกเนื้อการอภิวัตประติจีดหนึ่งเทวอ้อยชีแบบเพียบรู้เนื้อระบบประชีริกกัมปุชีการไตเมนเพียบละอ้อประสานล่างชีบันต่อบันตบขนงระยะเปลกันลงหมกประกาศรณชีอังมาจากชีวิตเลยตบงเชติสักระดอกปงกบุบมพอดประอังซับประดิหารุเตยเตรกอ้อชีปนเป๊กจมปัวกาปฏิบัติอย่างชอบชวนอุดังอุดำระบบสำหรับโมฮะบวรทัปได้หุ่นมันเนตนิยุรัฐมนตรีในประเทศจีนจากกัมปุชีได้บ้านดักนองประเทศจีนนองมกเนื้อสกสันติเพียบสเทระเพียบนโยบายนังการอภิวัตในประเทศจีนอย่างริจำราชื่นลื้นเลือกรบวิสัยบรรทาวเวนปีสำหรับอาแกะโมฮะเซนาปะได้เดโจหุ่นเซนอาตัยตะนิยุรัฐมนตรีในประเทศจีนจากกัมปุชีขนมออกกาศนี้ประกาศรณชีอังมาจากชีวิตเลยตบงชีตีสักการะดอกปงขบุบมพอดประอังเมียนประดิจองกาจมเรียบจูนสำหรับเดจูฮุนเซนอัมปีประดิจดำน้าระบบประอังหนึ่งสำหรับประโมหักสัตรีประวรดิมีดาชีดขมายชีตีสักการะดอกปงขบุบมพอดประอังแตงเทวสับประดิจหารุเตยเยียงเตยปิดนัดประดิจสกปีบเนื้อตีกล่องเปกังซาทีระนาโรดประชิมินจันเนียจ้องไข่กุมเพะชนะปีปอนมาเพย์บุญขังหมกนีประกาศรณชีอังมาจากชีวิตเลยตบงชีตีสักการะดอกปงขบุบมพอดบ้านสับประดิษฐ์หารุเตยปราประดิจตินโปใจเสรีแมงกุลจูนสำหรับอาแกะโมฮาเซนาปะได้เดโจฮุนเซนประธานกรมอุดมประกาศพระต่อประโมหักซัดสมบันประกอบแต่นังประปุตตโปคืออายุวันนะสกะปนเละกมใบคลิงคลิดนังสำหรับตัวบ้านโมฮาจกใจยังทมแทงแถมเตี้ยในกรบเพรกะYeah.
ตรวจเทสในกิจจนจิตติกรบปอดมีนประดิษฐ์กรรมพีบระบบประกันนาแปรมหักทรัพย์ในประเทศจีนจากกัมพูชีได้สตั๊กยิงโต๊ะดังตัวสนานเป็นนิจจับใต้ปุ่นเนยขย่มประจ้าส้มลมอ่อนกายกระทบบังกลมลีนังกรบจุ่มริบลี